육상 드릴 훈련 왜 하는 걸까? 세계적인 육상 선수들은 항상 육상 드릴 훈련들을 하고 있다. 마라토너, 100m, 허들, 종목 상관없이 열심히 한다. 드릴 훈련들의 공통적인 특성은 디딤발의 트리플 익스텐션, 차는 다리의 트리플 플렉션이 짱짱하게 나타난다. 이는 인간의 몸이 설계되고 기능하는 본질적인 움직임이다. 이센셜한 이런 움직임을 동적이고 탄력있게 수행함으로써 큰 이점들을 얻을 수 있다. 첫 번째, 달리기 자세 개선. 육상 드릴 훈련을 하면 달리기 폼이 자연스럽게 교정된다. 더 좋은 폼은 더 좋은 기록으로 이어진다. 두 번째, 달리기 효율이 좋아진다. 달리기 전 다이내믹 웜업이 러닝 이코노미를 향상시킨다는 연구 결과들이 있다. 달리기 효율이 좋아지면 지치지 않고 더 멀리 갈 수 있다. 세 번째, 달리기 근력이 좋아진다. 여기서 말하는 근력은 스쿼트, 데드리프트 근력이 아니다. 달리기에 쓰이고 필요한 근력이 늘게 된다. 달리기 전에 육상 드릴 훈련을 꼭 챙겨보자. 부상과는 멀어지고 기록은 더 좋아질 것이다.